시청자 여러분 안녕하십니까? 오늘은 제가 합천에 넘어갔다가 저녁 늦게 산청으로 돌아왔습니다. 집으로 돌아와서 제 마당에 모닥불을 피웠습니다. 구독자 17만 명이 넘었는데 특별한 이벤트는 별로 생각이 나는 게 없고, 그래서 홀로 캠프파이어 하면서 우리 17만 구독자 여러분들께 고마운 마음을 한번 전해볼까 합니다. 지리산 주변을 다니다가 소나무나 나무 감별한 가지들을 주워다가 이 집 마당 한켠에 이렇게 쌓아 두었는데요. 겨울에 마당이 있는 집에 사는 특권이 아닌가 생각합니다. 가끔 이 마당에 모닥불을 피우고 이 불멍을 즐긴다든가 운치 있는 분위기도 한번 연출해 보는데요. 사실 이 밤에 제 마당에 이렇게 불을 피워 보기는 오늘 처음인 것 같습니다. 이 집도 제가 벌써 이 겨울을 두 번째 맞고 있는데요. 무료로 제가 살고 있는 한옥집입니다. 이 마당이 굉장히 크고 정원도 넓고 해서 한 500평이 넘을 것 같는데요. 벌써 두 번째 겨울을 맞고 있으니까 이 제법 살았는 것 같습니다. 이 집에서. 오늘 특별히 17만 명 구독자가 되었으니까 고마운 마음도 좀 전하고 싶고, 그래서 이 겨울에 제 정원의 모습 뭐 특별할 거는 없을 것 같지만 그래도 그동안에 어떻게 변했는지 잠깐 둘러보는 시간을 갖도록 하겠습니다. 오늘 마침 이 둥근 달이 이렇게 떠 있고요. 이 밤이라서 이 구석구석 자세하게 이렇게 보이진 않지만 제가 지리산 주변에서 주워 모은 나무 가지들입니다. 소나무도 있고요. 뭐 여러 가지 이 감벌한 가지들을 주워다가 이렇게 활용을 하고 있습니다. 사실 제 정원에 감나무도 몇 그루 있고 이 밤나무도 몇 그루 있는데요. 감나무 잎은 다 떨어졌습니다. 그런데 밤나무 잎은 상당히 오랫동안 떨어지지 않고 조금씩 떨어지고 있는데요. 시간도 없거니와 해서 이 낙엽이 다 떨어지면 한꺼번에 뭐 일괄로 이렇게 청소를 하려고 했는데, 이 감나무는 낙엽이 다 떨어져서 이 마당을 깨끗하게 치우면은 그대로 유지가 되는데, 입구에 있는 밤나무에서 지금도 계속해서 낙엽이 떨어지고 있습니다. 그래서 매일 이렇게 썰어도 낙엽이 쌓이고 하는데요. 역시 겨울에는 이 국화인 것 같습니다. 국화꽃만이 이렇게 만개해서 피어 있는 모습인데요. 제가 여기 처음 왔을 때 정원 한켠에 수북히 국화꽃이 이렇게 피어 있는 모습을 발견했는데, 너무 한 곳에만 이렇게 집중적으로 피어 있는 게 조금 그래서 제가 정원 곳곳에다가 이렇게 좀 옮겨 심었습니다. 이 며칠 됐는데 지금 죽지 않고 잘 살고 있는 것 같습니다. 이곳저곳에 옮겨 심은 국화꽃 모습이고요. 여기는 정원에 자라고 있는 이 대나무를 다 베어버렸습니다. 제 자리에서 자라야 될 나무가 제대로 못 자라고 있기 때문에 이 대나무는 제거를 했는데요. 대나무가 이게 번식력이 굉장히 좋습니다. 왼쪽 편 하단에 있는 대나무를 다 자른 거고요. 여기 앞에 큰 밤나무가 있는데 지금도 잎이 무성합니다. 그래서 조금씩 떨어지는 바람에 매일 조금씩 청소를 하고 있는데요. 여기도 제가 국화를 좀 심었습니다. 제가 살고 있는 이 마당, 이 밤중인데요. 밤에 이렇게 또 이 모닥불을 피우고
기분이 좋습니다. 저는 특히 불을 좋아하는데요. 특히 이렇게 날씨가 추워질 때면은 이 불을 지피고 하는 것을 굉장히 좋아합니다. 이 아궁이가 있을 때는 아궁이에다 불을 많이 지폈지만 지금은 아궁이가 없기 때문에, 또 저는 오카리나 가공할 때 이 불이 절대적으로 필요하기 때문에 이 마당에서 이렇게 작업을 많이 했는데요. 오늘 밤에 이렇게 불을 지펴 보기는 처음입니다. 어떻게 시청자 여러분들 마음이 좀 편안해지고 힐링이 되는지 모르겠습니다. 17만 구독자 여러분들 진심으로 감사의 말씀을 드립니다. 불이 타닥타닥 하는 소리도 듣기가 좋고, 또 불 옆에서 따뜻하게 이 불을 쬐는 느낌도 굉장히 좋고, 또 오늘 달이 이렇게 나무에 걸려 있어서 제 정원에서 달을 바라보는 이 모습도 더없이 좋습니다. 지금 이렇게 보니까 이 달 쪽으로 반딧불처럼 이렇게 막 올라가고 있는데요. 이 모닥불에서 불똥이 튀어서 올라가고 있는 모습인데 마치 반딧불이 날아다니는 그런 모습하고 흡사합니다. 오늘 이런 모습을 보니까 또 시가 한편 생각나기도 합니다. 이 윤동주 시인이 쓴 시 중에 반딧불이라는 시가 있습니다. 가자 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 숲으로 가자, 달 조각을 주우러 숲으로 가자, 검은밤 반딧불은 부서진 달 조각, 가자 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 숲으로 가자, 달 조각을 주우러 숲으로 가자. 이런 자연현상을 몇 마디 단어로서 어떻게 이렇게 아름답게 표현할 수 있는지 정말 이 천재 시인이 맞는 것 같습니다. 또 얼마나 이 윤동주 시인 당시에는 반딧불이 많았는지 이 숲으로 가서 주울 수 있을 정도로 반딧불이 많았는 것 같습니다. 요즘에는 깊은 지리산 골짜기로 들어가면은 겨우 반딧불을 만날 수가 있는데요. 오늘 이렇게 보니까 정말 이 반딧불이 달조각처럼 보입니다. 이 시인의 기발한 착상이 돋보이는데요. 저는 오늘 17만 구독자를 맞이해서 제 마당 모닥불에서 시작된 이 반딧불들이 본향인 달로 돌아가면은 달님에게 좀 전해달라고 제 몇 가지 소원을 이 시로 보냈습니다. 17만 구독자 여러분들께 이 고마운 마음 한가득입니다. 또 이 달을 보면서 오늘 저는 그런 생각도 했습니다. 이 17만 구독자를 맞이했지만 저는 솔직히 20만이 되든 50만이 되든 100만이 되든 그렇게 이 구독자 수에 개의치는 않습니다. 그래서 오늘 달을 보면서 빌었습니다. 구독자 50만 100만이 되게 해달라고 빈 것이 아니라 우리 17만 구독자 여러분들 중에 암으로부터 고통받는 분들 계시다면은 이 건강이 빨리 회복하게 해달라고 그렇게 빌었고요. 또 이 추운 겨울에 이 배고픔과 또 추위로부터 고통을 받아야 하는 사람이 있다면은 따뜻한 겨울을 보내게 해달라고 그렇게 빌었습니다. 또 한 가지 빈 것은 제가 초심을 잃지 않고 아무리 구독자가 많이 늘어나고 환경과 여건이 좋아질지라도 처음 먹었던 마음 변하지 않고 우리 구독자 여러분들과 함께 또 시청자 여러분들과 함께 발전하고 성장하는 그런 채널이 되게 해달라고 이 간절히 빌었습니다. 또 더욱 겸손하게 앞으로 열심히 노력해서 우리 시청자 여러분들, 구독자 여러분들이 원하는 그런 방송이 되도록 하겠습니다. 저하고 이 상담을 원하시는 우리 구독자 여러분들 중에 전화번호 찾기가 어렵다고 이 호소하시는 분들이 상당히 많은데요. 다시 한번 제가 오늘 공개를 해 드리겠습니다.
저는 특별한 사람도 아니고 언제든지 저하고 뭐 통화해서 궁금하신 거라든지 문의하실 사항이 있다면은 환영하겠습니다. 다만 이 만나려고 하시는 분들이 많이 계신데요. 여건상 일일이 모든 분들을 다 만나 뵙지 못하는 것은 좀 양해를 부탁드리겠습니다.